여러분, 혹시 잠들기 전 옆에서 들리는 그 소리 때문에 잠을 설치신 적 있으신가요? 시끄럽다, 피곤해서 그렇겠지 하며 그냥 넘겼던 그 소리, 사실은 몸이 보내는 위험 신호일지도 모릅니다. 오늘은 우리가 매일 밤 아무렇지 않게 듣고 지나치는 콧소리가 어떤 심각한 의미를 가지고 있는지, 그리고 그 위험한 신호를 멈추는 방법에 대해 이야기해 보겠습니다. 단순히 소음으로 치부했던 콧소리가 사실은 생명을 위협하는 성인병의 경고음이라는 사실, 정말 신비롭지 않나요? 많은 분들이 콧소리를 단순히 잠버릇이나 깊은 잠을 자는 증상으로 오해하곤 합니다. 하지만 콧소리는 단순히 귀에 거슬리는 소리를 넘어 우리 몸의 가장 중요한 생체 활동 중 하나인 호흡에 심각한 문제가 발생했음을 알리는 강력한 경고 메시지입니다. 이 경고를 무시하고 방치할 경우 우리의 건강은 물론 일상생활의 질까지 크게 저하시킬 수 있습니다. 밤마다 코를 고는 사람의 몸속에서는 생각보다 훨씬 더 심각하고 복잡한 일이 벌어집니다. 겉보기에는 평온히 잠든 것 같지만 실제로는 목 안의 기도가 좁아지거나 완전히 막히면서 호흡이 반복적으로 끊어지는 수면 무호흡 현상이 발생합니다. 이 무호흡은 짧게는 10초, 길게는 무려 1분 가까이 지속되기도 하며 이러한 과정이 하룻밤 사이 수십 번, 심지어 많게는 수백 번까지 반복됩니다. 그때마다 우리 뇌는 몸에 산소 공급이 중단되었음을 인지하고 숨을 쉬라는 강력한 신호를 보내면서 몸을 강제로 깨웁니다. 이 과정에서 심장은 부족한 산소를 온몸으로 공급하기 위해 평소보다 훨씬 더 세게, 더 빨리 뛰기 시작합니다. 즉, 우리는 잠을 자는 동안 편안하게 쉬는 것이 아니라 밤새도록 생존을 위한 처절하고 고단한 싸움을 치르고 있는 것입니다. 이러한 밤샘 투쟁은 우리 몸에 엄청난 육체적, 정신적 스트레스와 부담을 안겨주게 됩니다. 심장과 폐, 뇌는 물론 전신 장기들이 휴식을 취하지 못하고 혹사당하게 되는 것이죠. 이런 극한 상황이 매일 밤 반복되면 우리 몸은 결국 한계에 다다라 무너질 수밖에 없습니다. 특히 심장은 과도한 부담에 시달리며 고혈압이 발생하고, 한번 생긴 고혈압은 약을 복용해도 혈압이 좀처럼 떨어지지 않는 난치성 고혈압으로 발전할 가능성이 매우 높습니다. 뇌혈관은 밤마다 반복되는 산소 부족 상태에 노출되어 미세한 손상을 지속적으로 입게 되고, 이는 장기적으로 기억력 저하, 인지 기능 저하를 초래하며 더 나아가 치매 위험을 높이는 주요 원인이 됩니다. 실제로 콧소리나 수면 무호흡증이 있는 사람은 뇌졸중 발생률이 일반인보다 무려 3배 이상 높다는 충격적인 연구 결과는 이를 뒷받침합니다. 단순하게 잠을 잤는데도 피곤하다, 머리가 무겁다, 집중이 안 된다는 말이 단순한 피로가 아닐 수 있다는 의미입니다. 이 말들은 우리 몸이 보내는 매우 중요한 구조 신호이자 당신의 건강에 심각한 문제가 발생했음을 알리는 조용한 외침일 수 있습니다. 만성적인 피로는 업무 능률 저하와 학업 성적 부진으로 이어질 뿐만 아니라 삶의 전반적인 활력과 행복감을 크게 떨어뜨리는 요인이 됩니다. 몸의 대사 균형 또한 송두리째 무너집니다. 잠을 충분히, 그리고 깊게 자지 못하면 우리 몸의 인슐린 저항성이 올라가고, 이는 혈당 조절에 문제를 일으켜 당뇨병 발병 위험을 크게 높입니다. 또한 식욕을 조절하는 두 가지 핵심 호르몬인 그렐린과 렙틴의 미묘한 균형이 깨집니다. 식욕을 자극하는 호르몬인 그렐린은 과도하게 분비되고, 반대로 포만감을 느끼게 하여 식욕을 억제하는 호르몬인 렙틴은 감소하게 됩니다. 이로 인해 우리는 자꾸만 배가 고프고, 특히 열량이 높은 고칼로리 음식을 찾게 되는 경향을 보입니다. 이는 결국 비만으로 이어지는 가장 직접적인 경로가 되며, 비만은 다시 당뇨병 발병 위험을 가속화시키는 악순환을 만듭니다. 살이 찌면 기도 주변의 지방 조직이 더욱 많이 축적되어 기도가 좁아지고 콧소리는 더욱 심해집니다. 그리고 콧소리가 심해지면 잠을 제대로 못 자. 살이 더 찌는,
그야말로 끝없는 악순환의 고리가 반복되는 것입니다. 마치 꼬리에 꼬리를 무는 듯한 이 악순환의 고리는 우리의 건강을 빠르게 그리고 광범위하게 악화시킵니다. 수면의 질이 저하되면 신체 활동량도 자연스럽게 줄어들기 때문에 비만을 더욱 심화시키는 요인으로 작용하기도 합니다. 낮의 삶 또한 완전히 뒤바뀝니다. 밤새 숙면을 취하지 못하니 낮에는 견딜 수 없는 졸음이 쏟아지고 머리는 늘 멍한 상태에서 벗어나지 못하며 기억력과 집중력은 현저하게 떨어집니다. 중요한 회의 중, 장거리 운전 중, 심지어 친구들이나 동료들과 대화하는 도중에도 불쑥불쑥 졸음이 밀려오는 경험은 수면무호흡증 환자들에게는 안타깝게도 일상이 됩니다. 이러한 주간 졸림증은 단순히 불편함을 넘어 매우 위험한 상황을 초래할 수 있습니다. 특히 운전 중 졸음운전으로 인한 교통사고 위험은 일반인보다 무려 7배나 높다는 충격적인 연구 결과는 결코 간과할 수 없는 심각한 문제입니다. 폐쇄성 수면 무호흡증 환자는 그렇지 않은 사람에 비해 교통사고를 낼 위험이 2.4배 더 높다는 구체적인 통계도 이를 뒷받침합니다. 잠을 분명히 잤음에도 불구하고 사실상 하룻밤 내내 깨어 있었던 것과 다를 바 없는 상태로 하루를 시작하는 것과 다름없습니다. 이런 상태로는 정상적인 업무 수행이나 학업은 물론 일상생활 전반에 걸쳐 심각한 지장을 초래할 수밖에 없습니다. 이는 삶의 활력을 잃게 하고 만성적인 무기력감과 우울감으로 이어질 가능성도 배제할 수 없습니다. 특히 심장과 폐는 콧고리와 수면무호흡증으로 인해 가장 큰 피해를 입는 장기입니다. 심장은 밤새도록 불규칙하게 뛰며 부정맥이 발생하고 심근은 반복적인 산소 부족 상태를 겪으면서 협심증이나 심근경색과 같은 심각한 심혈관 질환 위험이 기하급수적으로 커집니다. 미국에서 발표된 연구 보고서에 따르면 수면성 무호흡은 심장마비 위험을 2.4배, 관상동맥 질환 위험을 1.3배 증가시킨다고 합니다. 폐 역시 산소 교환이 원활하지 않아 폐동맥의 압력이 높아지는 폐고혈압이 생기기도 합니다. 이러한 질환들은 장기적으로 심부전으로 이어질 수 있는 심각한 합병증입니다. 간은 해독 기능이 저하되고 신장은 불안정한 혈압 변동으로 인해 손상될 수 있습니다. 또한 위산 역류나 만성 두통, 집중력 저하, 우울증 등 전신적인 증상도 함께 나타나며 수면 무호흡증은 만성 피로와 우울감, 심한 졸림으로 업무 중 실수나 사고 위험을 키울 수 있습니다. 중등도 이상의 수면 무호흡증을 치료하지 않으면 심혈관계 질환으로 인한 사망률이 2에서 3배 증가한다는 연구 결과도 있습니다. 콧고리가 단순한 소음이 아닌 전신 건강에 광범위하게 영향을 미치는 심각한 질환임을 여실히 보여주는 부분입니다. 무서운 건 대부분의 사람들이 이 모든 심각성을 전혀 모른다는 것입니다. 자는 동안 자신의 숨이 멎는지도 모르고 아침에 피곤해도 그저 잠이 부족했나 보다 하고 대수롭지 않게 넘깁니다. 하지만 실제로는 매일 밤 우리의 몸이 치명적인 위험에 처해 있는 것입니다. 중국 연구진은 콧고리와 뇌졸중 사이의 명확한 인과관계를 규명했으며 이는 콧고리가 단순한 잠버릇이 아님을 과학적으로 증명합니다. 또한 콧고리는 신경활동을 반복적으로 증가시켜 혈소판과 혈관에 영향을 미치는 것으로 알려져 있습니다. 중국 성인들에게 콧고리는 매우 흔한 문제로 빈번한 콧고리 유병률은 약 21.2%에 달합니다. 이는 우리나라에서도 결코 간과할 수 없는 수치입니다. 많은 사람들이 콧고리를 가벼이 여기고 치료의 필요성을 느끼지 못하는 현실은 매우 안타깝습니다. 이러한 무관심은 결국 더 큰 건강 문제로 이어질 수 있습니다. 그렇다면 우리는 이 위험한 경고음에 어떻게 반응해야 할까요? 어떤 조치를 취해야 할까요? 먼저 자신의 콧고리 문제에 대해 솔직하게 인정하는 것이 중요합니다. 나는 코를 곤다. 그리고 그것이 내 건강에
심각한 위험을 초래할 수 있다는 사실을 용기 있게 받아들이는 것이 모든 해결의 출발점입니다. 다음 단계는 정확한 진단을 위한 검사입니다. 수면다원 검사 한 번이면 하룻밤 사이 무호흡이 몇 번 발생했는지, 각 무호흡 에피소드가 얼마나 길었는지, 그리고 그 과정에서 뇌와 심장이 얼마나 큰 스트레스를 받았는지를 정확하고 객관적으로 측정할 수 있습니다. 이 검사는 일반 건강검진으로는 절대 확인할 수 없는 수면 건강의 핵심 지표를 제공합니다. 단 한 번의 검사로 내 몸이 보내는 SOS 신호를 정확하게 해독하고 그에 맞는 치료 계획을 세울 수 있습니다. 수면다원 검사는 수면 전문의의 진찰 후 병원에서 진행되며 하룻밤 동안의 수면 상태를 종합적으로 분석합니다. 만약 검사 결과 코골이나 수면 무호흡증이 경증으로 진단되었다면 생활 습관 개선만으로도 놀라운 효과를 볼 수 있습니다. 하지만 중등증 이상이라면 적극적인 의학적 치료가 시급합니다. 현재까지 가장 확실하고 효과적인 치료 방법으로 인정받는 것은 바로 양압기 CPAP 치료입니다. 양압기는 자는 동안 일정한 압력의 공기를 기도로 지속적으로 불어넣어 기도가 막히지 않게 유지해주는 장치로 착용한 첫날부터 그 효과를 즉각적으로 체감할 수 있습니다. 아침에 잠에서 깨어났을 때 머리가 맑아지고 낮 동안의 졸음이 현저하게 줄어들며 그동안 불규칙했던 혈압과 혈당이 점차 안정되는 것을 경험하게 될 것입니다. 몇 주만 꾸준히 사용해도 만성적인 피로가 사라지고 체력이 눈에 띄게 회복되며 삶의 질이 완전히 달라지는 것을 느낄 수 있습니다. 폐쇄성 수면 무호흡증 환자가 CPAP 치료를 제대로 받으면 자동차 충돌 사고 발생률을 크게 낮출 수 있다는 연구 결과는 이 치료의 중요성과 효과를 단적으로 보여줍니다. 또한 CPAP 치료는 고혈압, 당뇨병, 심혈관 질환의 발생 위험을 줄이고 이미 발생한 질환의 관리에 큰 도움을 줍니다. 경증의 경우엔 구강 내 장치도 좋은 대안이 될 수 있습니다. 치과에서 개인의 구강 구조에 맞춰 맞춤 제작하는 이 장치는 자는 동안 아래턱을 앞으로 당겨 기도를 물리적으로 넓혀주는 방식입니다. 이로 인해 혀가 뒤로 밀려 기도를 막는 것을 방지하고 코골이와 무호흡 증상을 완화하는 데 도움을 줍니다. 또한 비중격이 휘었거나 편도가 지나치게 큰 경우처럼 구조적인 문제가 코골이의 주원인일 경우에는 수술적인 치료가 필요한 경우도 있습니다. 수면 무호흡증 환자가 수술 치료를 통해 증상이 호전되면 주간 졸림이 줄어 교통사고 위험도 감소할 수 있습니다. 다만 현재까지 교통사고 예방 효과가 가장 확실하게 입증된 치료법은 양압기 CPAP입니다. 그러나 어떤 치료법을 선택하든 근본적인 생활습관 교정이 병행되지 않으면 그 치료 효과는 반감될 수밖에 없음을 명심해야 합니다. 전문의와의 상담을 통해 자신에게 가장 적합한 치료법을 찾는 것이 중요합니다. 생활습관 개선은 코골이 치료의 가장 중요한 기초이자 모든 치료 효과를 극대화하는 필수적인 요소입니다. 잠들기 전 술을 마시는 습관은 반드시 끊어야 합니다. 알코올은 목 주변의 근육을 이완시켜 기도를 더욱 좁게 만들고 이는 코골이를 악화시키는 주범이기 때문입니다. 흡연 또한 반드시 중단해야 합니다. 담배 연기 속 유해 물질은 기도의 염증을 유발하고 점막을 붓게 하여 코골이를 심화시킵니다. 체중을 5에서 10%만 줄여도 기도 주변의 지방 조직이 감소하여 기도가 넓어지고 코골이는 눈에 띄게 줄어들 수 있습니다. 똑바로 누워 자는 자세는 중력에 의해 혀가 뒤로 밀려 기도를 막을 위험이 높으므로 옆으로 자는 습관을 들이는 것이 좋습니다. 자기 전 과식은 위를 압박하여 호흡을 방해할 수 있으므로 피하고 코로 숨쉬는 연습을 꾸준히 하는 것도 도움이 됩니다. 비염이나 알레르기가 있다면 적극적으로 치료하여 코막힘을 해소하고 방 안의 습도를 50에서 60%로 일정하게 유지하여 호흡기 점막을 촉촉하게 유지하는 것도 중요합니다.
이처럼 작고 꾸준한 습관들이 모여 코골이의 악순환 고리를 끊고 건강한 수면을 되찾는 강력한 열쇠가 됩니다. 이러한 생활 습관 교정은 단순히 코골이 완화뿐만 아니라 전반적인 건강 증진에도 기여합니다. 코골이는 단순한 소음이 아닙니다. 그것은 우리 몸이 보내는 절박한 SOS 신호이며 우리의 생명을 지키기 위한 마지막 경고음입니다. 나이 들면 다 그렇지, 그냥 피곤해서 그래라는 아니란 말로 이 중요한 신호를 결코 무시하거나 넘기지 마세요. 그 한마디의 무심함이 5년, 10년 후의 건강을 좌우하고 뇌졸중, 심장마비와 같은 치명적인 질병으로 이어질 수 있습니다. 폐쇄성 수면 무호흡증을 제대로 관리하지 못하는 것은 개인의 건강뿐만 아니라 졸음운전 등으로 인한 교통사고처럼 공공의 안전까지 심각하게 해칠 수 있는 문제입니다. 수면 무호흡증 환자는 교통사고 후 고혈압, 당뇨병, 심부전 등 동반 질환을 앓을 가능성이 더 높다는 연구 결과는 이 질환의 심각성을 다시 한번 일깨워줍니다. 오늘 밤 여러분의 옆 사람에게 용기를 내어 한번 물어보세요. 내가 코골아? 만약 그렇다는 대답이 돌아온다면 더 이상 주저하지 말고 내일 바로 수면 전문 클리닉에 예약하세요. 그 작은 용기와 행동이 고혈압, 당뇨, 심장병, 뇌졸중을 비롯한 수많은 성인병을 예방하고 여러분의 건강하고 활기찬 삶을 되찾는 첫걸음이 될 수 있습니다. 건강한 수면은 건강한 삶의 필수 조건입니다. 이 모든 것의 시작은 바로 코골이에 대한 인식 변화와 적극적인 치료에서 비롯됩니다. 그리고 그 변화는 바로 오늘 밤 여러분의 결심과 행동에서 시작됩니다. 여러분의 건강한 미래를 진심으로 응원합니다. 건강한 수면을 통해 더욱 활기찬 내일을 맞이하시길 바랍니다. 이 영상을 보신 모든 분들이 자신의 수면, 건강에 관심을 가지고 필요한 조치를 취함으로써 더 행복하고 건강한 삶을 누리시기를 바랍니다.